హాయ్ ఎవ్రీవన్, వెల్కమ్ టు నిహాస్ కిచెన్. ఈరోజు మనం చనా ఫ్రై, ఫిష్లో కొంచెం చనా అప్పుడప్పుడు మనకు వస్తుంటుంది కదా, అది ఎలా చేయాలో చాలామందికి అవగాహన ఉండదండి. సో దానికోసం మీకు చనా ఫ్రై ఎలా చేయాలో నేను ఈరోజు మీకు ప్రాపర్గా చూపిస్తాను. ఇట్స్ వెరీ ఈజీ. ఓకే, లెట్స్ మూవ్ ఇన్ టు ద ప్రాసెస్. దీనికి ముందుగా ఒక వెడల్పాటి గిన్నె తీసుకొని దాంట్లో ఆయిల్, జీలకర్ర, ఆవాలు, ఉల్లిపాయలు వేసి కాసేపు అటు ఇటు కలపండి. కొంచెం బ్రౌనిష్గా ఉల్లిపాయలు అయ్యాక పసుపు, లైట్గా పసుపు వేసుకోండి. లైట్గా సరిపోతుందండి, దీనికి ఎక్కువ పట్టదు. దీంట్లో ఇంకా ఏం వేయొద్దండి. కొంతమంది ఇప్పుడే అల్లం వెల్లుల్లి పేస్ట్ అట్లాంటివి వేస్తుంటారు. సో అది ఇప్పుడు కాదు, మన ప్రాసెస్ కొంచెం వేరేలా ఉంటుంది. ఇప్పుడు మనకి మంచిగా ముక్కలుగా స్లైస్ కట్ చేసుకున్న చనా వేసేసుకోండి. వేసి ఒక 2 మినిట్స్, ఒక 1 మినిట్ కొంచెం అటు ఇటు కలిపేసి ఇంక వదిలేసేయాలి. కొంచెం మంట ఇంక్రీజ్ చేసుకోండి. ఒక 1 మినిట్ ఇలా కలుపుకొని ఇంకా వదిలేసేయండి కాసేపు. ఇది మన ఎగ్ లాగా కాసేపు టైం పడుతుంది కొంచెం గట్టిగా అవ్వడానికి. ఇప్పుడైతే కాసేపు స్మూత్గానే ఉంటుంది. కొంచెం మంట ఇంక్రీజ్ చేసుకొని ఒక పక్కకు పెట్టుకోండి. ఇది మన మంచింగ్కి కానివ్వండి, ఏదైనా మనం డ్రింక్ తాగుతున్నప్పుడు దానికి సైడ్ డిష్గా ఫ్రై చాలా బాగుంటుందండి. సో కాసేపు మూత పెట్టేసుకోండి. ఇప్పుడు ఒకసారి మూత తెరిచి చూద్దామండి. చూడండి, మన ఎగ్ ఫ్రై లాగా కొంచెం గట్టి పడుతుంది. ఇప్పుడు దీన్ని అటు ఇటుగా కొంచెం కలుపుకుంటూ ఉండండి. ఎక్కువ డిస్టర్బ్ చేయదు దీన్ని, సైడ్ కలా. చాలా బాగుంటుంది. చాలామందికి తెలీదు అసలు ఈ చనా అనేది అసలు ఏంటిది అనేది. అది చాలా టేస్టీగా ఉంటుందండి. ప్రాపర్గా వండుకోవాలి కానీ యమ్మీ అండి అది. అలా కలుపుతూ ఇప్పుడు మనకి తగినంత కారం, ఇంకా కొంచెం డార్క్గా వేగినా పర్వాలేదు. ఈ సమయంలో కొంచెం మంట కొంచెం పెద్దగా పెట్టుకోండి, ఎందుకంటే క్రిస్పీనెస్ వస్తుంది. ఆ క్రిస్పీనెస్ వల్ల ఇంకా టేస్ట్ చాలా బాగుంటుంది. సో మనం దీనికి సరిపడా కారం వేసుకుందాము. చూడండి, తగినంత కారం వేసుకోండి. దీనికి కారం కొంచెం స్పైసీగా ఉంటే చాలా బాగుంటుంది. చూసుకోండి, మీకు ఎంత అవసరమో అంత వేసుకోండి. అలాగే కాసంత ఉప్పు మీ టేస్ట్కి సరిపడా వేసుకొని ఇలా కలిపేసేయండి మంచిగా. చూడండి, మనకి కొంచెం బురుగు టైప్లో వస్తుంది. అంటే బాగా క్రిస్పీనెస్గా ఉంటే ఇట్లా వచ్చేస్తుంది బయటికి. ఎంత మంచిగా ఉడికితే అంత బాగుంటుంది. కొంచెం కూడా ప్రాపర్గా ఉడకకపోతే అది మనకి మోషన్స్ అయ్యే ప్రాబ్లం ఉంటుందండి. సో మంచిగా ఉడకనివ్వాలి ఫస్ట్. దీంట్లో సైడ్కి కొంచెం అటు ఇటుగా దంచి పెట్టుకున్న వెల్లుల్లి మాత్రమే వేసుకోవాలి. సో మనకి ఇప్పుడు జింజర్ టేస్ట్ అనేది వస్తుంటుంది. చూడండి, ఇప్పుడు బాగా వేగింది. ఇంకా చూడండి, మనకు బ్రౌనిష్గా అయిపోయింది అది. సో ఈ స్టేజ్కి రాగానే ఆ వెల్లుల్లి కొంచెం అటు ఇటుగా దానికి అంటుకునేలా అయ్యాక మనం స్టవ్ ఆఫ్ చేసుకొని సర్వ్ చేసుకోవడమే. ఇంకా చూడండి, టేస్టీ చనా ఫ్రై ఈజ్ రెడీ. ఓకే, మీరు కూడా ట్రై చేయండి, ఎలా ఉందో చెప్పండి. ప్లీజ్ లైక్ మై వీడియో అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ. బాయ్ బాయ్.